맛있겠다! 음! 기분 좋아지잖아? 세상에 그렇게 맛있는 게 많아 야 나 지난주에 길 가다가 밥 먹었다 우리 고등학교 때 길에 다 봤잖아 배가 살이 쪽 빠지고 당장 잘 생겨서 나야 돼 내가 너 좋아하지 않았어? 맛있어 아깝다 야! 고마워 야 먹어 나 먹어 저거 먹어 응 나 안 먹어 괜찮아 그래 그냥 가자 그래 밥 먹으러 와라 밥 먹으러 가 왜 당장 잘 생겨서 싹 싹 싹 싹 싹